I love you. The subject I'm going to deal is network analysis, Department of Ribley, Chebrolu Engineering College. So unit one, that is an introduction to electrical circuits. So actually in that second topic, actually previous I covered the topic one, that is some introduction to the electrical circuits. So next topic in the unit one is network topology, right? So network topology, in that we have mainly we have five topics. First one is definitions of branch, node, tree, planar and non-planar graphs, incidence matrix, which is very important, and basic tie set matrix and cut set matrix, and come to the last one is principle of duality with examples, right? So these are the topics in network topology, right? So come to the network topology. Today class I'm going to discuss about the definitions of branch, node, tree, planar and non-planar graphs and some other. Okay, right. Come to the what is meant by what, why we go for network topology. So the case basic concept is the network topology is a graphical representation of electrical circuits, and the previous one chepina circuits anni draw chestunta vachanu chusara, mesh analysis, node analysis, ivanni chestunta vachanu chusava. So venne entante that is electrical circuits e kada, so that is changed to graphical representation lo change chestanu. Okay na, it is useful for analyzing the complex electrical networks by converting them into graphs. Electrical graphs convert chesthe కాంప్లెక్స్ నెట్వర్క్స్ అంటే మనం చిన్న చిన్న ప్రాబ్లమ్స్ అనేవి సాల్వ్ చేసాం, ఓకేనా, బాగానే ఉంది. కానీ సో అదే కాంప్లెక్స్ నెట్వర్క్స్ ఇచ్చారనుకో, సో మనం సాల్వ్ చేయడం కొంచెం డిఫికల్ట్. సో దట్ యూ కెన్ కన్వర్ట్ దట్ కాంప్లెక్స్ సర్క్యూట్స్ ఇన్ టు ద నెట్వర్క్ గ్రాఫ్స్, సో యూ కెన్ ఈజీలీ సాల్వ్ దట్ ప్రాబ్లమ్, ఓకేనా, సాల్వ్ ద నెట్వర్క్, రైట్? సో దట్స్ వై నెట్వర్క్ టోపాలజీ ఆల్సో కాల్డ్ ఎస్ గ్రాఫ్ థియరీ. హీ సెడ్ దట్ నెట్వర్క్ టోపాలజీ అన్న గ్రాఫ్ థియరీ అని ఒకటే, ఓకేనా. Right, some basic definitions. So I'm going to tell you that. So first of all, some electrical circuit is shown. This is the electrical circuit, right? First of all, you need to mention that. So number of nodes. So what is meant by node and what is meant by branch? I'm going to discuss in this class. Okay. So let us say this is the electrical circuit. So the node is nothing but the first definition is, let us say node. Node is a point at which two or more elements, okay na, at which two or more elements will be. So actually ikkada cut ayyamma, just a minute, I will write that. So a node at which two or more elements, okay na, elements will join, will join, okay na, oka point daggara avanni join avutanamata, that is nothing but endante node antaru, okay na. So this is the node, right? So ikka node enamma, so number of branches ante evanti ivanni ante ivanni endante, so just a point which are two or more elements. Elements nothing but evanti resistance oka element, voltage source oka element, current source element, ivanni endante ikka join avutunayi, avuna. So idu ikkada join ayindi, idem ikkada join ayindi, ikkada ikkada join ayindi. So it is a junction point, it is nothing but a జంక్షన్ పాయింట్ అని కూడా అనొచ్చు మనం. ఇట్ ఇస్ జంక్షన్ పాయింట్, పాయింట్ నథింగ్ బట్ జంక్షన్ పాయింట్ విచ్ జాయిన్స్ ద నంబర్ ఆఫ్ బ్రాంచెస్, ఓకేనా, నంబర్ ఆఫ్ బ్రాంచెస్ అనమాట. సో వాట్ ఇస్ మెన్ బై బ్రాంచ్ అంటే నథింగ్ బట్ ఇటువంటి వోల్ట్స్ అని చూసారా, ఇది ఒక బ్రాంచ్ అంటాం. సో 5 ohms అని చూసారా, 1 to 2, దిస్ ఇది ఒక బ్రాంచ్ అంటాం. 30 ohms అంటే ఎక్కడి నుంచి ఎక్కడ వరకు ఉంది, 1 to 3 అంటే ఇదిగో ఇదంతా ఒక బ్రాంచ్ అనమాట. నెక్స్ట్ 2 to 3 అని చూస్తే ఇది ఒక బ్రాంచ్, ఇది ఒక బ్రాంచ్, ఇది ఒక బ్రాంచ్, ఇది ఒక బ్రాంచ్. నెంబర్ ఆఫ్ బ్రాంచ్ నుంచి చెక్ చేద్దామా. సో 1, 2, 3, 4, 5, 6, 7 బ్రాంచెస్ ఉన్నాయి మనకి ఇక్కడ, రైట్? సో 7 బ్రాంచెస్ వీ కెన్ కన్సిడర్ హియర్, రైట్? సో ద డెఫినేషన్ ఆఫ్ బ్రాంచ్, ఇట్ ఈస్ ఎ సింగిల్ పాత్ కంటైనింగ్ వన్ సింపుల్ ఎలిమెంట్, ఒక సింపుల్ ఎలిమెంట్ ఉంటుంది, ఆర్ ఎ కాంబినేషన్ ఆఫ్ ఎలిమెంట్స్, ఎందుకంటే వెన్ ఇట్ దే ఆర్ కనెక్టెడ్ సిరీస్ కనెక్ట్ చేస్తున్నాయి అనుకో, సో ఇట్ కన్సిడర్ యాజ్ వన్ బ్రాంచ్ అనమాట, ఓకేనా. సో కనెక్ట్స్ వన్ నోడ్ టు అండ్ అనదర్ నోడ్, ఓకేనా, ఒక నోడ్ నుంచి ఇంకో దానికి కనెక్ట్ చేసి ఉంటుంది. అంటే సో దిస్ ఏ బ్రాంచ్ విచ్ కనెక్ట్స్ బిట్వీన్ ద టూ నోడ్స్, ఇది ఒక నోడ్, ఇది ఒక నోడ్, అంటే టూ నోడ్స్ మధ్యలో కనెక్ట్ చేస్తుంది కదా. సో దట్స్ వై హీ సెడ్ దట్.
So it is a branch, okay, na? The combination of elements which connects the one node to any another node, okay, na? So that is, he said that, right? Okay, so branch is nothing but what I'm saying, simple ga oka chinna definition, a simple line segment with its two distinct end points represent a branch. అంటే ఒక నేను ఎప్పుడో ఒక చెప్పాను, ఒక రెసిస్టెన్స్ ఇచ్చాడు, ఒక రెసిస్టెన్స్ ఏందమ్మా ఒక ఫస్ట్ నోడ్ సెకండ్ నోడ్ మధ్యలో ఉంది మనకి. సో ద బ్రాంచ్ ఈజ్ ఇన్ గ్రాఫ్ థియరీ, యాక్చువల్లీ ఇన్ ఇన్ నార్మల్ పాయింట్ ఆఫ్ వ్యూ ఐ సెట్ దట్. సో దిస్ ద డెఫినేషన్. బట్ ఇన్ నెట్వర్క్ టోపాలజీ ఐఎమ్ గోయింగ్ టు డిఫైన్ దిస్ బ్రాంచ్ ఈజ్ నథింగ్ బట్ ఇట్ ఈస్ అ లైన్ సెగ్మెంట్. ఇట్ ఈస్ అ లైన్ సెగ్మెంట్, దిస్ ఇస్ వన్ అండ్ దిస్ ఇస్ టూ. సో simply I can say that the resistance can be our resistance or inductor or capacitor or any other element sources also. So that can be replaced by line segment. Simply oka line draw cheyandi, it can be as a branch, okay na? Adi vaadu cheppe point, okay na? Right, so this is the branch anamata, when branches cheptunnadu, okay na? And come to the next definition is loop. లూప్ నథింగ్ బట్ ఏం చెప్పినాళ్ళు మనకి, క్లోజ్డ్ పాత్. ఏదైనా ఒక క్లోజ్డ్ పాత్, సో దిస్ ఇస్ వన్ లూప్ అండ్ దిస్ ఇస్ సెకండ్ లూప్ అండ్ దిస్ ఇస్ థర్డ్ లూప్, ఓకేనా? ఇదిగో ఇది క్లోజ్ అయింది, దిస్ ఇస్ వన్ లూప్ అండ్ దిస్ ఇస్ సెకండ్ లూప్ అండ్ దిస్ ఇస్ థర్డ్, త్రీ లూప్స్ ఉన్నట్టు మనకి, ఓకేనా? అలాగా డిఫైన్ చేసేదాన్ని అంటే క్లోజ్డ్ పాత్ని ఓరియంటెడ్ గ్రాఫ్ ఈజ్ కాల్ లూప్. క్లోజ్డ్ పాత్ని ఓరియంటెడ్ గ్రాఫ్, ఓరియంటెడ్ గ్రాఫ్ మీన్స్ ఐ విల్ డిస్కస్ ద టాపిక్, ఓకే? నో ప్రాబ్లమ్. సో రైట్, సో దిస్ ఇస్ నథింగ్ బట్ డెఫినేషన్ ఆఫ్ లూప్, రైట్? అండ్ కమ్ టు ద నే అర్థమైపోయింది కామా. సో ఫస్ట్ ఆఫ్ ఏం డిఫైన్ చేశాను, నోడ్స్ డిఫైన్ చేశాను, వన్ టూ త్రీ, అలాగా ఇది ఒక వన్ టూ త్రీ అని. సో ఈ లైన్ సెగ్మెంట్స్, ఈ రెసిస్టెన్స్ అన్నిటిని రీప్లేస్ చేసేస్తే లైన్ సెగ్మెంట్గా డ్రా చేసుకున్నాడు, నథింగ్ బట్ బ్రాంచ్ అని చెప్పాను, ఓకేనా? టూ డెఫినేషన్స్ అయిపోయినాయి. థర్డ్ డెఫినేషన్ ఏం చెప్పాను, లూప్ అంటే క్లోజ్డ్ పాత్, అంటే క్లోజ్ అయిపోయింది అనుకో ఇది, దీన్ని క్లోజ్డ్ పాత్ అంటారు, నథింగ్ బట్ లూప్ అంటాడు. సో త్రీ డెఫినేషన్స్ అయిపోయినాయి. అండ్ కమింగ్ టు ద వెరీ వెరీ ఇంపార్టెంట్ డెఫినేషన్, దట్ ఈస్ గ్రాఫ్. What is meant by graph? Okay, so simple ga nenu oka chinna point cheptanu jar chudam ikkada. This is the electrical network. It consists of a seven branches. I'll cheppan meeku, okay na? One, idoka branch, idoka branch, idoka branch, idoka branch, idoka branch. This is one branch and this is the other branch. సో ఇక్కడ వోల్టేజ్ సోర్సెస్, కరెంట్ సోర్సెస్ రెండు కౌంట్ చేయండి. వోల్టేజ్ సోర్సెస్ అయితే జాగ్రత్త చూడమ్మా. సో లైన్ సెగ్మెంట్ అంటే షార్ట్ సర్క్యూట్ చేస్తావు, అది కరెంట్ సోర్స్ అయితే ఓపెన్ సర్క్యూట్ చేస్తావు. కరెంట్ సోర్స్ అయితే ఏం చేస్తామో, ఓపెన్ సర్క్యూటెడ్, రైట్? సో ఆల్ ద ఎలిమెంట్స్, సో గ్రాఫ్ డెఫినేషన్ ఐఎమ్ గోయింగ్ టు టెల్ యూ, ఆల్ ద ఎలిమెంట్స్ ఇన్ ఎలక్ట్రికల్ నెట్వర్క్, దిస్ ఇస్ ద ఎలక్ట్రికల్ నెట్వర్క్, ఇన్ దట్ ఐ హ్యావ్ ఎలిమెంట్స్, అంటే 30 ఓమ్స్, 5 ఓమ్స్, 10, 20, అన్ని ఎలిమెంట్స్ అనమాట. ఆల్ ద ఎలిమెంట్స్ ఆఫ్ ఏ గ్రాఫ్, దట్ ఈస్ అ నెట్వర్క్, ఆర్ రీప్లేస్డ్ బై ఏ లైన్ సెగ్మెంట్స్. లైన్ సెగ్మెంట్స్గా రీప్లేస్ చేస్తే, సో దెన్ ఇట్ ఈస్ సెట్ టు బి ఏ గ్రాఫ్. సింపుల్, ఎలా డ్రా చేసాడు అనేది నేను అసలు సపరేట్గా చూపిస్తాను మీకు, ఇక్కడ కాకుండా. సో చిన్న సర్క్యూట్ నేను డ్రా చేస్తాను, మీకు అర్థమైపడదు, ఓకేనా? దిస్ ఈస్ ఒక ఎలక్ట్రికల్ సర్క్యూట్ అనుకుంటాం, అంటే అది కాకుండా మీకు ఇంకా నేను డ్రా చేసేటప్పుడు మీకు ఇంకా క్లియర్గా ఉంటుంది అనుకుంటున్నాను, అందుకని డ్రా చేస్తున్నాను. ఇలా డ్రా చేశాను, ఓకేనా? సో ఫస్ట్ ఆఫ్ ఆల్ యూ నీడ్ టు మెన్షన్ ద నెంబర్ ఆఫ్ నోడ్స్. నెంబర్ ఆఫ్ నోడ్స్ సెట్ చేసుకోండి. సో ఇది ఒక నోడ్ వన్, లెట్ దిస్ ఇస్ టూ అండ్ దిస్ ఇస్ త్రీ. నెంబర్ ఆఫ్ నోడ్స్, దిస్ ఇస్ రిఫరెన్స్ నోడ్, లెట్ సే దిస్ ఇస్ ఫోర్. సో నోట్ డౌన్ ద నోడ్స్, నెంబర్ ఆఫ్ నోడ్స్ వన్, టూ, త్రీ, దిస్ ఇస్ రిఫరెన్స్ నోడ్ ఫోర్, ఓకే? సో ఆల్ ఆఫ్ యూ జాగ్రత్త చూడమ్మా. సో వన్ and this is 2 and this is 3 and this is 4, okay? So 1 nunchi 2 ki oka resistance value undi, so that is replaced by one line segment, one line segment produce, so okay na? 2 to 3 resistance undi, oka line draw cheyandi. So the resistance can be replaced by a line segment. Next jaachunamma 1 to 3 kuda okati undi, ante pai nunchi ikka draw chesanu 1 to 3. So 1 to 3 kuda okati undi. Next 1 నుంచి 4 వరకు ఓల్టేజ్ సోర్స్ ఉంది, 1 నుంచి 4 వరకు ఓల్టేజ్ సోర్స్ నోట్ చేశాను. నెక్స్ట్ 2 నుంచి 4కి ఏముంది, ఒక రెసిస్టెన్స్ ఉంది, ఒక లైన్ డ్రా చేయండి, సింపుల్గా అయిపోయింది.
నెక్స్ట్ త్రీ నుంచి కూడా ఒక ఫోర్ కొరేషన్స్ ఉంది. సో రానౌట్ చేయండి అయిపోయింది. సో దిస్ ఇస్ నథింగ్ బట్ ఎ గ్రాఫ్ రైట్. దెన్ ఆల్ ద ఎలిమెంట్స్ ఇన్ ఎ నెట్వర్క్, ఆల్ ద ఎలిమెంట్స్ ఇన్ ఎ నెట్వర్క్ లైక్ రెసిస్టర్, ఇండక్టర్, కెపాసిటర్స్ ఆర్ రీప్లేస్డ్ బై లైన్ సెగ్మెంట్స్, లైన్ సెగ్మెంట్స్. సో దెన్ ఇట్ ఈస్ సెడ్ టు బి, ఓకే దట్ ఇస్ సెడ్ టు బి, సో గ్రాఫ్ అనమాట. డెఫినేషన్ నోట్ చేయండి. బట్ ఇన్ కేస్ ఆఫ్ ఓల్టేజ్ సోర్స్ అయితే ఏం చేస్తానంటే షార్ట్ సర్క్యూట్, దిస్ ఈ ఓల్టేజ్ సోర్స్ కదా, షార్ట్ సర్క్యూట్ చేశాను. అదే కరెంట్ సోర్స్ ఉంటే ఏం చేస్తానంటే ఓపెన్ సర్క్యూట్ చేస్తావు. ఇక్కడ సపోజ్ వీడు ఇక్కడ ఒక కరెంట్ సోర్స్ ఇచ్చాడనుకుందాం, దిస్ ఇస్ ద కరెంట్ సోర్స్ హీ హాస్ గివెన్ లెటర్. ఇప్పుడు నేను దీనికి గ్రాఫ్ ఇలా డ్రా చేయలేను ఎందుకంటే ఆల్రెడీ త్రీ నుంచి ఇంకొక బ్రాంచ్ ఫోర్కి ఉంది. నేను కాదంటే కరెంట్ సోర్స్ కాబోతుంది, ఎందుకంటే ఇది నోట్ చేయను, దిస్ ఇస్ నాట్ కరెక్ట్, ఓకేనా. ఇది నోట్ చేయకూడదు, ఇది దిస్ ఇస్ ద ఓన్లీ రైట్, ఓకే. ఇది బ్రాంచ్గా తీసుకోకూడదు, దిస్ ఈస్ ఓపెన్ సర్క్యూట్ రైట్. సో ఐ కెనాట్ కన్సిడర్ ద కరెంట్, ఓకే. కన్సిడరింగ్ కరెంట్ని కన్సిడర్ చేయకూడదు మనం, ఓకేనా. సో దట్స్ వై వీఆర్ గోయింగ్ టు రైట్ ద గ్రాఫ్ లైక్ దట్, ఓకేనా. రైట్, నెక్స్ట్ వన్ ఈస్, నెక్స్ట్ డెఫినేషన్ ఈస్ గ్రాఫ్ అయిపోయింది కదా. నెక్స్ట్ ఏంటంటే డైరెక్టెడ్ గ్రాఫ్, డైరెక్టెడ్ గ్రాఫ్, ఓకేనా. సో ఆల్రెడీ నేను ఒక గ్రాఫ్ డ్రా చేశాను, దిస్ ఇస్ ద గ్రాఫ్, ఓకేనా. గ్రాఫ్ డ్రా చేశాను, ఆ గ్రాఫ్ మళ్ళీ రీడ్రా చేస్తాను. ఇక్కడ చాలా చూడండి, వన్ అంటే నెంబర్ ఆఫ్ నోట్స్ ఏమని చెప్పాను, వన్ టూ త్రీ అండ్ ఫోర్ అండ్ సి, దిస్ ఈస్ వన్, దిస్ ఈస్ టూ అండ్ దిస్ ఈస్ త్రీ అండ్ దిస్ ఈస్ ఫోర్. ఇప్పుడు మీకు చూపించాను, వన్ టూ టూ ఒక లైన్ ఉంది, టూ టూ త్రీ ఒకటి ఉంది. నెక్స్ట్ ఏంటమ్మా, వన్ టూ త్రీ ఒక లైన్ ఉంది. నెక్స్ట్ అంటే యాక్చువల్గా వాడే ఇచ్చాడు అనుకోండి, ఓకేనా. దిస్ ఈస్ వాట్ హీ హాస్ గివెన్ ద గ్రాఫ్, ఓకేనా. ఇలా ఇచ్చాడు అనుకుందాం, వాట్ ఇస్ మెన్ బై డైరెక్టెడ్ గ్రాఫ్, ఓకేనా. సో ఇఫ్ యు మెన్షన్ ద డైరెక్షన్స్ ఫర్ ద గివెన్ గ్రాఫ్, ఇట్ ఈస్ సెట్ టు బి డైరెక్టెడ్ గ్రాఫ్. సింపుల్, ఓకేనా సార్. ఏ గ్రాఫ్ ఈజ్ సెట్ టు బి డైరెక్టెడ్ వెన్ ఆల్ ద నోడ్స్ అండ్ బ్రాంచెస్ ఆర్ నెంబర్డ్ ఆర్ డైరెక్షన్ అసైన్ టు ద బ్రాంచెస్ దెన్ బై యారో ఇట్ ఈస్ కాల్డ్ డైరెక్టెడ్ గ్రాఫ్. ఓరియంటెడ్ గ్రాఫ్ అంటే డైరెక్టెడ్ గ్రాఫ్ అన్న ఓరియంటెడ్ గ్రాఫ్ అని ఒకటే, ఓకేనా. బట్ ఏంటంటే డైరెక్టెడ్ గ్రాఫ్ అంటే డైరెక్షన్స్ మెన్షన్ చేస్తే ఇట్ సెడ్ టు బి డైరెక్టెడ్ గ్రాఫ్. ఓరియంటెడ్ గ్రాఫ్ అంటే ఏంటమ్మా, సో టోటల్గా నెంబర్స్ కూడా మెన్షన్ చేయాలి, అంటే బ్రాంచ్ నెంబరు, నోడల్ నోడ్స్ నెంబర్స్. అంటే ఇప్పుడు నెంబర్ ఆఫ్ నోడ్స్ ఏమున్నాయి మనకి ఇక్కడ, వన్ టూ త్రీ ఫోర్ అని మెన్షన్ చేసావు. అలాగే బ్రాంచెస్ ఏమున్నాయి మనకి ఇక్కడ, దిస్ ఈస్ వన్ బ్రాంచ్, దిస్ ఈస్ వన్, యాక్చువల్ అడ్రస్ దిస్ ఈస్ ఏ అనుకుందాం, ఏ బ్రాంచ్, దిస్ ఈస్ బి బ్రాంచ్ అండ్ దిస్ ఈస్ సి బ్రాంచ్ and this is d, let's say this is d branch, this is e branch and this is f branch. We can say that there are six branches unnai, okay na, six branches unnai, four nodes unnai maniki, four nodes unnai, okay na. So six branches ga 1 2 3 4 5 6 right, six node, four nodes unnai maniki. ila manam mention chestam anamata, okay na, right. సో డైరెక్టెడ్ గ్రాఫ్ అంటే ఏం చెప్పానమ్మా, ఇఫ్ యూ మెన్షన్ ద డైరెక్షన్స్ ఫర్ ద గివెన్ గ్రాఫ్, దిస్ ద గ్రాఫ్ హీ హాస్ గివెన్, డైరెక్షన్స్ ఆర్ మెన్షన్ చేయండి. మెన్షన్ చేస్తున్నా డైరెక్షన్స్, చార్చున్నాం, ఎలా మెన్షన్ చేస్తున్నాను జాగ్రత్తగా చూసి మీరు నేర్చుకోండి. ఇలానే మెన్షన్ చేయాలి, ఓకేనా, ఎలా పడితే అలా మెన్షన్ చేయకూడదు. సో ఇలానే మెన్షన్ చేయాలి నేను చేసినట్టే. సార్ మరి ఇంకొక ప్రాబ్లం ఇచ్చాడు, దానికి ఎలా మెన్షన్ చేయాలంటే నేను చెప్పినట్టు మెన్షన్ చేయాలని లేదు ఇక్కడ, ఓకేనా, జాగ్రత్తగా అండి. వెరీ వెరీ ఇంపార్టెంట్ పాయింట్, ద డైరెక్షన్స్ ఆర్ ఆర్బిటరీ. అంటే ఏంటంటే మీ ఇష్టం వచ్చిన డైరెక్షన్స్ మెన్షన్ చేయండి, నో ప్రాబ్లం ఎట్ ఆల్, ఓకేనా. నేను ఇలానే మెన్షన్ చేయాలని చెప్పి జాగ్రత్తగా చూడండి అని చెప్పేసి ఇలానే మెన్షన్ చేయాలని లేదు, ఓకేనా. యూ క్యాన్ డూ ఎనీథింగ్, ఓకేనా. ఈ డైరెక్షన్ ఇలా పైకి నోట్ చేసే, నో, ఇలా కిందకి నోట్ చేస్తారా మీ ఇష్టం, నో ప్రాబ్లం. ప్రాబ్లంకి అసలు ఆన్సర్కి ఏం ప్రాబ్లం లేదు మీకు, ఓకేనా. డైరెక్షన్స్ ఆర్ ఆర్బిటరీ, వెరీ వెరీ ఇంపార్టెంట్ డైరెక్షన్స్. సో డైరెక్షన్స్ ఆర్ ఆర్బిటరీ. సో డైరెక్షన్స్ ఆర్ ఆర్బిటరీ, ఓకే. సో లైక్ దిస్ యూ కెన్ గో ఫర్ డైరెక్టెడ్ గ్రాఫ్, ఓకే. సో ఇఫ్ యూ నెంబర్ ఇచ్చేసి అండ్ డైరెక్షన్స్ మెన్షన్ చేసేస్తే యూ కెన్ సే దట్ ఈస్ ఓరియంటెడ్ గ్రాఫ్, ఓకేనా. లైక్ దిస్ యూ కెన్ మెన్షన్ దట్, యూ కెన్ డిఫైన్ ద డైరెక్టెడ్ గ్రాఫ్, ఓకేనా. అందరూ నోట్ చేసుకున్నాం జాగ్రత్తగా, ఓకే. అండ్ కమ్ టు ద నెక్స్ట్, దట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ ట్రీ, రైట్. సో వాట్ ఈస్ మీన్ బై ట్రీ? ట్రీ సింపుల్, నేను ఇక్కడే ఒక మళ్ళీ రీడ్రా చేస్తాను. సో యాక్చువల్గా జార్ చూడండి, సింపుల్ ఫాస్ట్గా చేస్తాను చూడండి. దిస్ ఈస్ వన్ స్ట్రైట్ లైన్సే కాబట్టి
this is one, this is two, okay na? This is one and this is two and this is three and this is four, okay na? Let's say I mentioned the directions also. This is A and this is B and this is C and this is D and this is E and this is F, okay na? So like that I mentioned the directions, right? So what is meant by tree? So tree definition, very very important. Jagratta chudandi ikkada idi next mana further ga topics annidiki ide ide important manaki, okay na? So what is meant by tree? So tree consists of all the nodes of a graph. All the nodes of a graph ante entama, so this is the graph, okay na? Directed graph, right? This is the directed graph. So tree is consist of all the nodes of a graph. Nodes ante n nodes unna manaki ikkada, number of nodes 1 2 3 4, right? This is 1 2 3 4, four nodes unna, right? So the tree consists of all the nodes of a graph, all the nodes of a graph, but which connected graph antunnanu, okay? Connect cheyandi but no closed, no closed path anamata. Ante jagrachana malli definition chestanu. The tree is a connected subgraph, connected subgraph, okay na? Which consists of all the nodes but no closed path, okay na? So properties cheppinatte simple ga, first property endante tree ki first property, it is a connected graph. Ante entante any nodes unnai ikkada, four nodes unnai, 1 2 3 4 kan anni connect chesi undali. 1 2 2 connect chesanu, 3 2 4 so 2 to 3 connect chesanu, 3 to 4 connect chesanu, anni connect chesana kada, connect chesanu. So it is a connected graph and also it has all the nodes of a graph. All the nodes ante 1 2 3 4 unnai and which does not have any closed path. Closed path undakoddu. If you connect chesam anko, 1 to 4 connect chesam anko, em ayyadi? Close అయిపోయింది. So this is not a tree. అర్థమైందమ్మా? So ఇది tree కాదు. So సార్ మరి ఇంకొక రకంగా నేను రాశాను, మీరేమో అలా అంటే నేను ఇంకో ట్రీ రాసిన చూడండి, 1 2 3 4, అంటే ఈ ట్రీ కన్సిస్ట్ ఆఫ్ ఆల్ ద నోడ్స్ ఆఫ్ ఎ గ్రాఫ్. కంపల్సరీగా ఫోర్ నోడ్స్ ఉన్నాయి కాబట్టి గ్రాఫ్ లో, అంటే 1 2 3 4 ఉన్నాయి కాబట్టి మీరు కూడా ఫోర్ నోడ్ చేయండి, ఓకేనా? సో నేను ట్రీ 1 2 2 నోట్ చేస్తున్నాను, 2 3 నోట్ చేస్తున్నాను, 2 4 నోట్ చేశాను. ఇక చూడండి జాగ్రత్తగా ఏముంది మనకి, ఇక్కడ క్లోజ్ అయిపోతుందా? లేదు. నువ్వు సపోజ్ ఇలా క్లోజ్ చేసినా క్లోజ్ అయిపోయింది, ఇలా కనెక్ట్ చేసినా క్లోజ్ అయిపోయింది, ఇలా కనెక్ట్ చేసినా క్లోజ్ అయిపోయింది. సో యూ కెనాట్ క్లోజ్ దిస్, ఓకేనా? సింపుల్ గా జాగ్రత్త చూసారు కదా. సో దిస్ ఇస్ ఇట్ కన్సిస్ట్ ఆఫ్ ఆల్ ద నోడ్స్ ఆఫ్ ఎ గ్రాఫ్ బట్ నో క్లోజ్డ్ పాత్ క్లోజ్డ్ పాత్ ఉండకూడదు. ఇలా క్లోజ్ ఇంకా మీ ఇష్టం, ఇంకెలా అయినా సరే, ఓకేనా? నెంబర్ ఆఫ్ ఎలా అయినా సరే నోట్ చేసుకోవచ్చు, 1 2 3 4, ఓకేనా? మీకు ఇంకా ఇంకొక ఆలోచన వచ్చింది, ఏంటి సార్ ఇలా నోట్ చేయొచ్చా, 1 2 2 2 2 3 అండ్ 1 2 4, సార్ రైట్? దిస్ ఇస్ ఆల్సో ట్రీ ఏ ఫర్ ది గివెన్ గ్రాఫ్. దిస్ ఇస్ ట్రీ అండ్ దిస్ ఇస్ ఆల్సో ట్రీ అండ్ దిస్ ఆల్సో ట్రీ. ఇంకా నెంబర్ ఆఫ్ పాసిబిలిటీస్ ఉన్నాయి మనకి ట్రీ డ్రా చేయడానికి, ఓకేనా? ఎలా అయినా డ్రా చేసుకోవచ్చు మీ ఇష్టం, ఓకేనా? సో దిస్ ఇస్ అబౌట్ ట్రీ, రైట్? సో నెక్స్ట్ డెఫినేషన్ ఏంటంటే యాక్చువల్గా కో ట్రీ అంటాం, కో ట్రీ. సో యాక్చువల్గా సారీ, బిఫోర్ గోయింగ్ టు ద కో ట్రీ ఐఎమ్ గోయింగ్ టు టెల్ యూ దట్ వన్ పాయింట్, దట్ ఈస్ దిస్ ఆర్ ద బ్రాంచెస్. ట్రీ బ్రాంచెస్ అంటే ట్రీకి బ్రాంచెస్ అంటాం, అంతే కదా? సో దిస్ ఈస్ మనం నోట్ చేసింది అంటమా, 1 2 2 నోట్ చేశాను, 2 2 3 అంటే ఏంటి బ్రాంచెస్? సో లెట్స్ డైరెక్షన్స్ మెన్షన్ చేయండి. దిస్ ఈస్ డి అండ్ దిస్ ఈస్ ఈ అండ్ దిస్ ఈస్ బి. సో ఫర్ ద గివెన్ ట్రీ నేను ఈ ట్రీ తీసుకున్నాను, ఓకేనా? ఈ ట్రీ తీసుకున్న దాంట్లో మనకి నెంబర్ ఆఫ్ బ్రాంచెస్ ఏమున్నాయి, ఏ బ్రాంచెస్ కనెక్ట్ చేస్తున్నాను, డి ఒకటి, ఈ ఒకటి, బి కనెక్ట్ చేశాను. సో ద బ్రాంచెస్ ఆఫ్ ఏ ట్రీ ఈస్ కాల్డ్ ట్విక్స్. ద బ్రాంచెస్ ఆఫ్ ఏ ట్రీ ఈస్ కాల్డ్ ట్విక్స్, ట్విక్స్ అంటాం వీటిని. ద బ్రాంచెస్ ఆఫ్ ఏ ట్రీ ఈస్ కాల్డ్ ట్విక్స్ అనమాట, ఓకేనా? సో వెరీ వెరీ ఇంపార్టెంట్. సో సింపుల్ చెప్పండి జాగ్రత్తగా, ద నెంబర్ ఆఫ్ ట్రీ బ్రాంచెస్, అది మరి ట్రీ ట్విక్స్, నెంబర్ ఆఫ్ ట్రీ బ్రాంచెస్. నెంబర్ ఆఫ్ ట్రీ బ్రాంచెస్ అంటే ఏంటమ్మా, నెంబర్ ఆఫ్ ట్రీ బ్రాంచెస్ నథింగ్ బట్ ఏంటమ్మా, ట్విక్స్ అనమాట, ట్విక్స్. సో హౌ మెనీ నెంబర్ ఆఫ్ ట్విక్స్ ఉంటాయి అంటే, లెట్ ఎన్ ఈస్ ద నెంబర్ ఆఫ్ నోడ్ అనుకుందాం, ఎన్ ఈస్ ద నెంబర్ ఆఫ్ నోడ్స్. నెంబర్ ఆఫ్ నోడ్స్ ఎన్ ఉన్నాయి చెప్పండి ఇక్కడ. ఫర్ ది గివెన్ గ్రాఫ్ నెంబర్ ఆఫ్ నోడ్స్ ఆర్ 1 2 3 4 నోడ్స్ ఉన్నాయి.
So number of tree branches is equal to formula endante n minus 1, which is equal to number 4. N ante one man ikkada 4 ne kada, 4 minus 1. So you can select that is 3. So you can see any type of tree ante edi tree iskundam. Number of branches enno chudandi, 1 to 2 oka branch, 2 to 3 oka branch, 3 to 4 oka branch. Alage ee tree iskundama, 1 to 2 oka branch, 2 to 3 oka branch, 1 to 4 oka branch ante 3 unnai. Ikkada 3 unnai, ikkada 3 unnai, ikkada kuda 3 unnai. And you can say that number of tree branches for the given graph is equal to n minus 1. N and the number of nodes minus 1, you can get the number of branches, that is 3. So this is about tree and mata. Okay, na? And come to the next topic, that is co-tree chotam. Okay, na? Any kind of chest number. So I have already mentioned that is a tree. Tree consists of all the nodes of a graph, right? This is 1, 2, 2, and 2, 2, 3, and 2, 2, 4, right? Let's say this is 1, 2, 3, 4. This is, I have already written the graph, okay? So I am going to write the tree first, okay? Sorry. To define the co-tree, co-tree define cheyalante, so first I need to write the tree. Tree nothing but it consists of all the nodes. All the nodes are 1, 2, 3, 4. This is 1, this is 2, and this is 3, and this is 4. I am showing that 1, 2, 2, 2, 3, and 2, 2, 4. This is nothing but a tree. Avuna kada? So tree rajasan. Co-tree under the definition of next definition and take an job by the co-tree. Co-tree anamata. So the complementary of the tree is nothing but a co-tree. And the tree branches, other than tree branches of a graph, other than tree branches, and a tree branch and in the makra. So D and a go branch undi, next ikkada E and a go branch undi, next in the B and a go branch undi. Three branches with go one. Idoka branch, idoka branch, idoka branch, three branches undi. So three branches kaakunda remaining on a juice one and a kada dotted lens mentioned just and you are joining. Dotted lines mentioned this one. Okay, na? other than tree branches of a graph, graph low tree branches kaakunda remaining on a juice of this is F. You can notice an F. I dotted lines mentioned this one. This is A and this is C. So, Vietnam and the one co tree and them other than tree branches of a tree graph is called co tree. So the branches and in the makra F A C the branches of a co-tree is called links. Links and links and okay. So the branches of a co-tree is called links. Right. So this is about that is okay na co-tree, right? Tree and co-tree, right? I already mentioned that tree that is co-tree fix nothing but it branches of a tree is called fix. Okay, and very very important point I'm going to discuss that a planar circuit and non-planar circuit. Okay, na? So planar circuit and Rajesh's circuit nevante planar circuit and this is nothing but a planar circuit and nothing but a planar graph and let's say I'm going to discuss our planar graph and man planar graph and this is nothing but a planar graph. Okay. So if put a non-planar graph and D chodam, okay, non-planar graph and for the same name just an ante, it is not chasing an kundi. Okay, na? So if there is no any crisscrossing, crisscross under with me, and so there is no crisscrossing. Crisscrossing game lack of one day name planar graph under. So ila crisscrossing and meaning and D. So oka branch meedu nunchi inkok branch ila yeltund anko that is called endante non planar graph anta non planar graph okay criss crossing. So if there exists any criss crossing in the graph then it is called non planar graph. If there is no criss crossing in the graph then it is called planar graph anamata. Okay, na? That is nothing but the definitions of
planar and non-planar graphs. Okay, na? Ikkada chupichandi chudandi chaalu. Planar circuit and nothing but a circuit which may be drawn on the planar surface in such a way that no branch passes through above or beneath any other branch anamata. Cheppa kada ippudu meeku, okay na? Ela ante, so simple. సో నేను ఒక సర్క్యూట్ డ్రా చేశాను, ఇలా ఇలా సర్క్యూట్ డ్రా చేశాను, ఓకేనా? ఇలా ఉంది. సో దిస్ ఇస్ నథింగ్ బట్ ఏ ప్లానర్ గ్రాఫ్ అంటాం. సపోజ్ ఇలా ఉందనుకోండి, దిస్ ఇస్ నాట్ ఏ ప్లానర్ గ్రాఫ్ అనమాట. ఇలాగా ఇలా ఉందనుకోండి, దిస్ ఇస్ నాట్ ఏ ప్లాన్ అంటే నాన్ ప్లానర్ గ్రాఫ్ అంటాం. సర్క్యూట్ నథింగ్ బట్ ఏ గ్రాఫ్ అనమాట. ఇక్కడ ఏంటంటే గ్రాఫ్ మెన్షన్ చేయండి, ఓకేనా? సో దిస్ ఇస్ నాన్ ప్లానర్ గ్రాఫ్ అనమాట, ఓకేనా? ఎనీ సర్క్యూట్ నాట్ ప్లానర్ ఇస్ నథింగ్ బట్ నాన్ ప్లానర్ గ్రాఫ్. సో ఇలా క్రిస్ క్రాసింగ్స్ ఉన్నాయి అనుకో, ఓవర్ ద లూప్స్, ఒక ఓవర్ ద బ్రాంచెస్, యూ కెన్ సే దట్ దిస్ ఇస్ ఎ నాన్ ప్లానోగ్రాఫ్. ప్లానోగ్రాఫ్ అంటే విచ్ డస్ నాట్ హ్యావ్ ఎ క్రిస్ క్రాస్. క్రిస్ క్రాస్ లేకపోతే సో యూ కెన్ సే దట్ ఇట్ ఈస్ ఎ ప్లానర్ గ్రాఫ్ అనమాట, ఓకేనా? రైట్, వెరీ వెరీ ఇంపార్టెంట్. ఇక్కడ చిన్న పాయింట్ ఇది, రిలేషన్షిప్ బిట్వీన్ నోడ్స్, బ్రాంచెస్, ట్విగ్స్, లింక్స్. ఆల్రెడీ మీకు చెప్పాను, లెట్ ఎన్ ఈస్ నథింగ్ బట్ నెంబర్ ఆఫ్ నోడ్స్ అనుకుందాం. ఎల్ అంటే ఏందమ్మా, లింక్స్. లింక్స్ లింక్స్ వాట్ ఇస్ మేము లింక్స్, కోట్రీ. కోట్రీకి డ్రా చేసాం. కోట్రీ అంటే ఏంటమ్మా, అదర్ దాన్ ట్రీ బ్రాంచెస్ ఇస్ కాల్డ్ కోట్రీ. కోట్రీకి లింక్స్ ఉంటాయి, అంటే ఒకదానికి ఒకదానికి డాట్ లైన్స్ మెన్షన్ చేసాం కదా, వాటిని లింక్స్ అంటాం. నెక్స్ట్ బి అది మరి టోటల్ నెంబర్ ఆఫ్ బ్రాంచెస్, అంటే మెయిన్ బ్రాంచెస్. అంటే ఇప్పుడు ఫర్ ద గివెన్ సర్క్యూట్ ఈ గ్రాఫ్కి నెంబర్ ఆఫ్ బ్రాంచెస్ ఉన్నాయి మనకి 1, 2, 3, 4, 5, 6, అంటే ఏ బిసిఈడి ఈఎఫ్ వరకు ఉన్నాయి. అంటే సిక్స్ ఉన్నాయి మనకి, సిక్స్ బ్రాంచెస్ ఉన్నాయి, అవునా? సో హీ సెడ్ దట్ బి నథింగ్ బట్ టోటల్ ఆఫ్ బ్రాంచెస్. సో నెక్స్ట్ ఏంటమ్మా, నెంబర్ ఆఫ్ ట్విగ్స్. నెంబర్ ఆఫ్ ట్విగ్స్ ఈజ్ ఈక్వల్ టు, ఆల్రెడీ చెప్పాను, రిలేషన్ ఏంటమ్మా, ఎన్ మైనస్ వన్, అంటే ట్రీ బ్రాంచెస్. నెంబర్ ఆఫ్ ట్రీ బ్రాంచెస్ అంటే నథింగ్ బట్ ఎన్ మైనస్ వన్. నెంబర్ ఆఫ్ నోడ్స్ మైనస్ వన్ వేస్తే ట్విగ్స్ వస్తాయి అని చెప్పాను. అలాగే నెంబర్ ఆఫ్ లింక్స్ దట్ ఈస్ లూప్స్ అనమాట. ఎల్ ఈజ్ ఈక్వల్ ఏదంటే బి మైనస్ ఎన్ ప్లస్ వన్, అంటే సింప్లిఫై చేయండి. ఎల్ ఈజ్ ఈక్వల్ బి మైనస్ ఆఫ్ ఎన్ మైనస్ వన్ అనమాట. సింప్లిఫై చేస్తే బి మైనస్ ఎన్ ప్లస్ వన్, ఎన్ ప్లస్ వన్. వేరే దెర్ ఆర్ ఎన్ ఎల్ బ్రాంచెస్ ఇన్ ద కోట్రీ, ఎన్ మైనస్ వన్ బ్రాంచెస్ ఇన్ ద దట్ ఈస్ ట్రీ అనమాట. దట్ ఈస్ ఓకేనా, ఎల్ బ్రాంచెస్ ఇన్ ద కోట్రీ. కోట్రీలో ఎల్ బ్రాంచెస్ ఉంటాయి, ఎన్ మైనస్ వన్ బ్రాంచెస్ ఏమో ట్రీలో ఉంటాయి. సింపుల్గా చెప్పాలంటే దిస్ ద రిలేషన్షిప్ బిట్వీన్ నోడ్స్, బ్రాంచెస్, ట్విగ్స్, లింక్స్ అనమాట. ఓకే, సో లైక్ దట్ వీ కెన్ గో ఫర్ దిస్. ఓకేనా, జాగ్రత్త చూడమ్మా. సింపుల్, ఆల్రెడీ మీకు చూపించాను ఆల్రెడీ మీకు ఇందాకే, ఓకేనా? సో లడసే ఒక చిన్న గ్రాఫ్ డ్రా చేస్తాను ప్లీజ్. రైట్, లడసే దిస్ ఇస్ 1, 2, 3, 4, రైట్? సో దిస్ ఇస్ సి డి ఈఎఫ్, రైట్? సో ఐ మెన్షన్ దట్ నెంబర్ ఆఫ్ ట్రీ నథింగ్ బట్ ఏంటమ్మా, ట్రీ అని రాసేసుకుంటున్నా అంటే 1, 2, 2, 2, 3 అండ్ 2, 2, 4. దిస్ ఇస్ నథింగ్ బట్ 1, 2, 3, 4, దిస్ ఇస్ ట్రీ అనుకున్నాను. డాటర్ లైన్స్ మెన్షన్ చేసి ఏంటమ్మా, కో ట్రీ అన్నాను. డాటర్ లైన్స్ రిమైనింగ్ గ్రాఫ్ మొత్తం డ్రా చేయండి. సో గ్రాఫ్ మొత్తం డ్రా చేసేసాను, చూసండి చూడండి, గ్రాఫ్ మొత్తం డ్రా చేశాను, ఓకేనా? సో వాట్ ఏమన్నాడు, నెంబర్ ఆఫ్ ట్విగ్స్ అంటే ఏంటమ్మా, దిస్ 1, 2, 2 అనేది ఒక ట్విగ్, 2, 2, 3 అనేది ఒక ట్విగ్, 2, 2, 4 అనేది ఒక ట్విగ్. ఏంటంటే ట్రీ బ్రాంచెస్, దిస్ ఇస్ ట్రీ. డాటర్ లైన్స్ మెన్షన్ చేసింది ఏంటమ్మా, కోట్రీ అంటాం, కోట్రీ, ఓకేనా? ఈ కోట్రీ బ్రాంచెస్ ఏందమ్మా, ఎల్ ఉంటాయి అని చెప్తున్నాడు. అంటే బి మైనస్ ఎన్ ప్లస్ వన్ ఫార్ములా, ఓకేనా? బి మైనస్ ఎన్ ప్లస్ వన్, బి నథింగ్ బట్ నెంబర్ ఆఫ్ బ్రాంచెస్. నెంబర్ ఆఫ్ బ్రాంచెస్ ఏందమ్మా, సిక్స్ ఉంటాయి అని చెప్పాడు, ఓకేనా? సిక్స్, ఓకే, మైనస్ ఎన్, ఎన్ మైనస్ అంటే సిక్స్ అంటే లెట్స్ సే ఈ గ్రాఫ్ లో నెంబర్ ఆఫ్ బ్రాంచెస్ ఏంటమ్మా, బ్రాంచెస్ బి ఈజ్ ఈక్వల్ టు సిక్స్, ఓకేనా? నోడ్స్ ఏంటమ్మా, ఫోర్ నోడ్స్, ఫోర్. సో దాని లింక్స్ ఎల్ ఈజ్ ఈక్వల్ టు బి మైనస్ ఎన్ ప్లస్ వన్, ఓకేనా? సో బి నథింగ్ బట్ బ్రాంచ్ అనేది సిక్స్, మైనస్ ఫోర్ నథింగ్ బట్ ఫోర్ ప్లస్ వన్, ఓకేనా? సింపుల్ఫైగా యాడ్ చేయండి అమ్మా, దిస్ ఇస్ 2 + 1 నథింగ్ బట్ 3. సో లింక్స్ ఎన్ని ఉన్నాయి చూసారా, 3 ఉన్నాయి. ఇదిగో 1 లింక్, సెకండ్ లింకు అండ్ థర్డ్ లింకు. అలాగే నెక్స్ట్ ఏంటమ్మా, ఎన్ మైనస్ వన్ ట్విక్స్ ఈజ్ ఈక్వల్ ఎన్ మైనస్ వన్ అన్నాను. ఎన్ మైనస్ వన్ అంటే ఏంటి, నెంబర్ ఆఫ్ నోట్స్ ఎన్ని మనకి ఇక్కడ 4 ఉన్నాయి, అంటే 1, 2, 3, 4 ఉన్నాయి. 4 - 1 అంటే 4 - 1 ఈజ్ ఈక్వల్ టు 3. నెంబర్ ఆఫ్ ట్విక్స్ కూడా అంతే ఉన్నాయి కదా, 1, 2, 3, త్రీ బ్రాంచెస్, ఓకేనా? లైక్ దిస్ వీ కెన్ క్లారిఫై ద రిలేషన్షిప్ బిట్వీన్ నోడ్స్, బ్రాంచెస్,
ట్విక్స్ లింక్స్ అనమాట. సో ఓకే రైట్. సో ఆల్ ఆఫ్ యూ ప్లీజ్ గో ఫర్ దిస్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ ద నెక్స్ట్ క్లాసెస్. దిస్ వెరీ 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 ఇంపార్టెంట్ క్లాస్. ఓకే, జస్ట్ ఐ నీడ్ టు రిపీట్ వన్ మోర్ టైం. జస్ట్ నోట్ డౌన్ ద ఆల్ థింగ్స్. సింపుల్ చెప్తున్నాను. ఓకే, ఒక ఇక్కడే చెప్తాను చూడమ్మా. ఫర్ ద గివెన్ ఎలక్ట్రికల్ సర్క్యూట్ కి గ్రాఫ్ డ్రా చేసేది. ఓకేనా, ఈ గ్రాఫ్ లో మనకి ఏంటమ్మా, సో నెంబర్ ఆఫ్ నెంబర్ ఆఫ్ నోట్స్ 1 ఉంటే ఇక్కడ 1 నోట్ చేసుకోండి, 2 ఉంటే ఇక్కడ 2 నోట్ చేసుకోండి, 3 ఉంటే ఇక్కడ 3 నోట్ చేసుకోండి, ఇక్కడ 4 ఉంది కాబట్టి రిఫరెన్స్ నోట్ 4 తీసుకోండి. 1 నుంచి 4 కి ఒక బ్రాంచ్ ఉంది, దట్ ఈస్ నెట్వర్క్ ఉంది, దట్ ఈస్ వోల్టేజ్ సోర్స్ ఉంది, నోట్ చేశాను. 1 to 2 రెసిస్టెన్స్ ఉంది, అంటే ఒక లైన్ డ్రా చేయండి. 2 to 3 ఒక లైన్ ఉంది, 2 to 3 లైన్ డ్రా చేయండి. 2 to 4 ఒక రెసిస్టెన్స్ ఉంది, డ్రా చేయండి. 1 to 3 ఒక రెసిస్టెన్స్ ఉంది, ఇదిగోండి 1 to 3 ఒక రెసిస్టెన్స్ ఉంది, ఒక లైన్ డ్రా చేసేసాను. 3 to 4 ఒకటి ఉంది, 3 to 4 ఒక లైన్ డ్రా చేశాను. నెక్స్ట్ 3 ఇంకొకటి ఉంది 4 కరెంట్ సోర్స్, బట్ యూ కెనాట్ కన్సిడర్ ఇట్ ఈస్ ఏ షార్ట్ సర్క్యూట్, షార్ట్ సర్క్యూట్ చేయాలి. ఓకేనా, అందుకని అది డ్రా చేయాలి. ఇక్కడ ఇలా డ్రా చేయాలి యాక్చువల్గా, బట్ నేను ఇక్కడ డ్రా చేయలేదు అనమాట. ఓకేనా, యాక్చువల్గా ఇలా డ్రా చేయాలి ఎందుకంటే కరెంట్ సోర్స్ని కన్సిడర్ చేయకూడదు. ఓకేనా, ఎందుకంటే దిస్ ఈజ్ నాట్ కరెక్ట్. ఓకేనా, ఇది ఉండకూడదు మనకి. ఓకేనా, రైట్, దిస్ ఈస్ గ్రాఫ్. ఓకేనా, ఫస్ట్ గ్రాఫ్ డ్రా చేసినట్టు. సో గ్రాఫ్ నథింగ్ బట్ ఆల్ ద బ్రాంచెస్ ఆఫ్ ఏ నెట్వర్క్. దిస్ నెట్వర్క్ రీప్లేస్డ్ బై లైన్ సెగ్మెంట్స్ ఇస్ కాల్డ్ గ్రాఫ్. ఓకేనా, రైట్. సో నెక్స్ట్ డైరెక్టెడ్ గ్రాఫ్ అంటే ఏంటి, డైరెక్షన్స్ మెన్షన్ చేసాం అనుకోని, ఇష్టం వచ్చినట్టు మెన్షన్ చేసుకుని ఇష్టం, నో ప్రాబ్లం. ఓకేనా, సో దిస్ నథింగ్ బట్ ఏ డైరెక్టెడ్ గ్రాఫ్. ఓకేనా, ట్రీ, ట్రీ అంటే ఏంటమ్మా, సో ఫర్ ది గివెన్ గ్రాఫ్ సో షుడ్ కన్సిస్ట్ ఆఫ్ ఆల్ ద నోట్స్. ఎన్ నెంబర్ ఆఫ్ నోట్స్ ఉన్నాయి, 1, 2, 3, 4 ఉన్నాయి కాబట్టి 1, 2, 3, 4 నోట్ చేయి, కనెక్ట్ చేయాలి, అన్ని కనెక్ట్ చేయాలి, నోట్స్ అన్ని కనెక్ట్ చేయాలి. దిస్ ఇస్ 4 ఇలా కనెక్ట్ చేశాను, దిస్ ఇస్ నథింగ్ బట్ ఏ గ్రాఫ్, సారీ ట్రీ. సో వీటిని ఏమంటావు అంటే ద బ్రాంచెస్ ఆఫ్ ఎ ట్రీ ఇస్ కాల్డ్ ఫిక్స్. సో అదర్ దాన్ ట్రీ బ్రాంచ్ అంటే రిమైనింగ్ ఉన్నాయి చూసావా, అవి కాకుండా రిమైనింగ్ ఏమైనా మనకి అవన్నీ నా డ్రా చేస్తే డాటర్ లైన్స్తో వీ కెన్ కన్సిడర్ ఇట్ ఇస్ ఎ కోట్రీ, కోట్రీ అంటాం. ఓకేనా, సో వీటిని ఏమంటాం లింక్స్ అంటాం, వీటిని ఏమంటామా లింక్స్ అంటాం, వీటిని ఏమంటాం ట్రిక్స్ అంటాం. ఓకేనా, ట్రిక్స్ అంటాం. ఓకేనా, దిస్ ఆర్ ద వెరీ వెరీ ఇంపార్టెంట్, రైట్. సో విల్ కంటిన్యూ ద నెక్స్ట్ క్లాస్. ఓకే, ఈ డెఫినేషన్స్ అన్ని ఒక్కసారి ప్రిపేర్ అవున్నాము. నెక్స్ట్ క్లాస్లో నేను ర్యాండమ్గా ఒక్కొక్కరిని క్వశ్చన్ చేస్తాను, కంపల్సరీగా మీరు ఆన్సర్ చేయాలి. ఇది ఎందుకంటే ఇది అర్థమైతేనే నెక్స్ట్ టాపిక్ నేను క్లియర్గా అర్థమైంది, లేకుంటే అర్థం కాదు. ఓకేనా, రైట్, థ్యాంక్ యూ, విల్ కంటిన్యూ ద నెక్స్ట్ క్లాస్.